బీభత్సంగా స్టక్ అయిపోయినాం అసలు. ఈ తోటలా ఏముందో ఏం అర్థమవుతలేదు. కానీ బయట వర్షం బీభత్సంగా. చెప్పురా గిట్టు, ఇలాంటి వర్షం ఎప్పుడు చూసినావా? వేరే చెట్టు పంప, వేరే ఏ చెట్టు పోయినా ఇట్లనే ఉంటాయి, వాటర్ పడుతూనే ఉంటాయి. కొంచెం గ్యాప్ ఉంది ఇక్కడ కిలో పడుతున్నాయి. ఇది పోయా మరి, అది పంప. ఇది బాగుంది. ఒక్కొక్క చెట్టు తిరుగుతున్నాం మేము. ఇది కొంచెం బెటర్, గీడ కొంచెం బెటర్ అనుకుంటా. అయ్యో ఏ చెట్టు అయినా అంటారా?